హలో గైస్, ఇది పార్ట్ 2 వీడియో ఆఫ్ వినాయక్ చవితి ఆఫ్ ఎక్స్ప్లోరింగ్. ప్రతి ఒక్క స్ట్రీట్ వినాయకుడిని కవర్ చేస్తూ ఉండగా మా వాడికి ఆకలేసిందంటే అటా పానీపూరి తినడానికి వచ్చేసాం. సో వీడియో తీసుకోరా అంటే వాడు చేసిన ఇంక ఇలా వీడియో కంప్లీట్ చేసుకున్న తర్వాత ప్రతి ఒక్క స్ట్రీట్ వినాయకుడిని కవరప్ చేయడం జరిగింది. బట్ వర్షం అనేది దాదాపు ఎక్కడ స్టాప్ అనేది అవ్వలేదు. ఆ వర్షంలో తడుస్తూ ప్రతి ఒక్క స్ట్రీట్ని తిరుగుతూ మొత్తానికి వీడియో అనేది కంప్లీట్ చేయడం జరిగింది. మేము యాక్చువల్లీ చాలా తక్కువ వినాయకుల్ని కవర్ చేసాం, ఎందుకంటే మేము ఎప్పుడైతే వెళ్ళింది వచ్చి ఈవినింగ్ టైం. సో రెయినీ ఎక్కువ అవడం వల్ల మేము దూరమైన ప్రాంతాలకు కూడా వెళ్ళి తీయలేకపోయాం. సో ఇది గైస్ ఇవాళ వీడియో. సీ యూ సైనింగ్ ఆఫ్. దిస్ సాగర్ అండ్ ఇట్స్ హ్యాపీ.